ประเสริฐ พระครูสถิตธุรธรต๋นเก่ง ใบบุญเป๋นผู้สนับสนุน หนุนพระธรรมนำมาเผยแพร่ คลื่นวิทยุ 96.0 พระอาจ๋ารย์ต๋นบุญมาพบปะปี้น้อง วัดพระธาตุดอยสุเทพ แดนสะหลีแซ่ซ้อง วันจันทร์ปี้น้อง 7 โมงเกิ่งฟังกั๋น จ๋นเถิงเวลา 8 โมง เป๋นนิมิตมงคลกับต้านผู้ฟัง พระธรรมนี้เปรียบเสมือนหนตาง ปาปี้น้องวงวานไปพบแสงสว่าง คลื่นวิทยุ FM 104.50 ดังอั้น วันอังคาร 9 โมงแหมนั้น เถิง 10 โมง เจิญฟังน้องปี้ มงคล เจิญฟังธรรมะ เหมือนเปิ้นพระน้ำมนต์ วันพัดบ่ายโมงเถิง 2 โมงเน่อ สนทนาธรรมนำมาสอนใจ๋ศรัทธาวงใหญ่ ยิ่งจ๋ายใหญ่น้อย ธรรมะพระพุทธบริสุทธิ์เปล่งปอย เก็บเรียงร้อยจื้นจ้อยสุขสม คลื่น 98.75 เป๋นคลื่นธรรมะชุมชน วันเสาร์วันอาทิตย์มงคล เวลา 4 โมงเถิง 5 โมงเน่อ คลื่นธรรมะชุมชนวัดห้วยตองสัก เจิญเบิ่งเจิญเน่อ ตนอุปถัมภ์ต้านมีพาวเวอร์ เจิญมาฟังเน่อสายน้องสายปี้ เน่อในสดับรับฟังบรรยายธรรมะสู่ใจ๋ตึงได้ประโยชน์ เจิญฟังสดับรับฟังบรรยายธรรมะสู่ใจ๋จากพระอาจ๋ารย์แก่น แสงทองส่องธรรม แสงงามในยามเช้า แสงอาทิตย์เจ้า เช้ายังสดใส แสงทองส่องห้องหัวใจ แสงอะไรไม่เท่าเจ้าแสงธรรม ธรรมะสู่ใจในวันนี้ ดวงชีวีย่อมมีทีสดใส ธรรมะขจัดขัดเกลาใจ อยู่ที่ไหนใจก็สุขหมดทุกข์เอย ณ กาละบัดนี้ อาตมาภาพ พระครูปลัดกิตติพงศ์ กิตติโสภโณ พระอาจารย์แก่น ขอน้อมกราบไหว้สาบารมี สรีองค์คำพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า และพระสังฆเจ้า พระอรหันต์ พระสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์องค์ เจริญพร เจริญธรรม เทพไท้ เทวะเทวา พระแม่นางธรณีเจ้าตี้ เจ้าตาง จุ๊ต๋นจุ๊องค์ พร้อมด้วยสหธรรมิก ทายกทายิกา ศรัทธานาบุญตังหลาย เต้าขุนมูลนายตังหลายใหญ่น้อย ป้อน้อยป้อหนาน เด็กขาอ่อนน้อย ตี้มีใจ๋จื้นจ้อยนิยมในธรรม วันนี้อาตมาภาพได้เข้าสู่รายการไขจ๋าพุทธวจนัง กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า วันนี้จักไขจ๋าสารธรรมเจ้า เปื้อหื้อได้ขัดเกลาเปล่งวะ น้ำธรรมกำสอนแห่งองค์พระสัมมาสัมพุทธะ หื้อได้แจ่มแจ้งแสงธรรม เรื่องเก่าเรื่องใหม่บ่ได้ข้องคำ ขยายสารธรรมหมดใสสว่างแจ้ง หมดใสสว่างแจ้ง กราบนมัสการถวายความเคารพ หลวงพ่อท่านพระครูสมุห์วิศวัตร วรกิจโจ ท่านผู้รักษาการแทนเจ้าอาวาสวัดฝายหิน ผู้อำนวยการคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 วัดฝายหิน ตี้เคารพอย่างสูง ไหว้สาท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทอง ทรงล้านนา ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ พระสงฆ์เถรานุเถระครูบาอาจ๋ารย์ จุต๋นจุองค์จุรูป ขอเจริญพร เจริญธรรม ธรรมะสวัสดีกับบรรดาอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกท่านทุกคนผู้รับฟังรายการธรรมะ ในเวลานี้อาตมาภาพพระอาจารย์แก่น หรือพระครูปลัดกิติพงศ์ กิติโสภโณ สำนักวัดสันขยอม วิหารอุโบสถไม้สักทองทรงล้านนา จะได้มาพบปะกับบรรดาญาติโยมสาธุชนพุทธบริษัทตังหลายทุกท่านทุกคน ในเวลา 9 โมงถึงเวลา 10 โมงโดยประมาณ วันนี้เป็นวันอังคารประจำวันที่ 16 เดือนพฤศจิกายน พุทธศักราช 2564 บรรดาญาติโยมก็คงจะได้เตรียมเนื้อเตรียมตั๋วฮับโจคฮับลาภ เกี่ยวข้องกับก๋านเสี่ยงโชคเสี่ยงทาย ก็ขอหื้อท่านได้จงมีความสำเร็จ จงทุกประก๋าน แล้วก็บรรดาญาติโยมอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกท่านทุกคน วันนี้ก็เป๋นวันนึ่ง ตี้บรรดาญาติโยมต้านสาธุชนตังหลายก็จะได้ทำก๋านฮับฟังธรรมะแบบปื๊นเมือง สองเวลาตวยกั๋น เวลาตี้นึ่งนี้ก็เวลา 9 โมงถึง 10 โมง อาตมาภาพก็จะได้แสดงพระธรรมเตสนา สำนวนปื๊นเมืองเรื่องเตวดาคาถา หรือว่าธรรมเตวทูตตังห้า เนื่องจากว่ามีเจ้าภาพ ในโอกาสวันนี้หมายมีร้อยตำรวจเอกวิชัย นางไทจือ ภูปิง บ้านสันขยอม หมู่ตี้ 7 จัดสรรชุมพล ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ ได้มาเป๋นเจ้าภาพเจ้ากั๋นในโอกาสนี้ ซึ่งจะได้ฮับฟังพระธรรมเตสนานี้ อุทิศไปบุญกุศลไปรอดไปเถิงดวงวิญญาณของผู้วายชน ของผู้ตี้ได้เถิงแก่กรรมจะหลายต๋ายจากโลกนี้ ไปสู่ปรโลกไปหน้า ก็คือป้อบุญชูแม่อวน ภูปิง พร้อมด้วยนายจึงเหมย แซ่เสิน ผู้ได้เถิงแก่กรรมไปแล้วโดยบ่มีวันกลับ ดังนั้นอาตมาภาพก็จะได้แสดงพระธรรมเทศนา เป๋นเรื่องเป๋นราว เพื่อจะได้เป๋นบุญกุศล ในโอกาสตี้บรรดาท่านเจ้าภาพ ได้เป๋นเจ้าภาพเจ้ากั๋นในโอกาสนี้ เนื่องด้วยว่าไม่มีญาณยังรู้ พวกท่านอยู่ไหน แต่ในใจมีท่านอยู่ไม่รู้สิ้น พระคุณท่านหนักแน่นดุจแผ่นดิน เป็นอาจิณจิตผูกพัน ลูกยังผูกพัน เมื่อวันนี้ไม่มีท่าน ได้แต่คิดถึงอดีตที่ลางเลือนเหมือนความฝัน เราไม่เคยจะพรากไกลจากกัน ความจริงนั้นท่านพรากลาจากไป จนบัดนี้หลายกว่าปีไม่มีท่าน ทำได้แค่ปิดห้องแล้วคิดถึง วางดอกให้ทานหน้ารูปท่าน แต่ในใจยังอาลัย รักท่านนั้นไม่เสื่อมคลาย นี่แหละบรรดาญาติโยมตังหลาย พระธรรมเตสนาในผูกนี้ ตี้ร้อยตำรวจเอกวิชัย นางไทยจื้อภูปิง จะได้เป๋นเจ้าภาพเจ้ากั๋น อุทิศบุญกุศลไปรอดไปเถิงดวงวิญญาณของผู้วายชนม์ ก็อุทิศไปเถิงท่าน ท่านนั้นก็คือปิตามารดา ตลอดเถิงญาติผู้ล่วงลับดับขันธ์ไป เนื่องจากว่าในเทศกาลช่วงนี้ วันนี้ก็เป๋นเดือนยี่นะ ออก 12 ค่ำนะ ในโอกาสตี้บรรดาญาติโยมก็ได้กึ๊ดเถิงในกาละตี้ฟังน้ำฟังธรรม อุทิศบุญกุศลไปเถิงเปิ้น ไปเถิงตั๋วเปิ้น เพื่อจะได้หื้อเปิ้นนั้นไปสู่สุคติสัมปรายภพในทางด้านแดนสวรรค์ ดังนั้นในโอกาสนี้อาตมาภาพก็คงจะได้เตสน์เตสนาธรรม เป๋นธรรมปื๊นเมือง สำนวนปื๊นเมืองธรรมวัตร จื้อธรรมว่าเตวดาคาถา หรือว่าเตวทูตตังห้า ธรรมเตสนาในข้อนี้เป๋นธรรมคติ น่าคิดจึงใจ๊เตสน์เตสนาทุกรายก๋าน ทุกงานทุกกิจกรรมตี้มีก๋านฟังธรรม เพื่อหื้อเกิดเป๋นสัจธรรมในชีวิตของคนเฮานะ โดยเรียบเรียงโดยท่านพระครูอุดมศรัทธาคุณ จากจังหวัดลำปางปู๊นน่ะ ญาติโยมตังหลาย เปิ้นก็นำมาเผยแพร่ธรรมเพื่อเป๋นปฏิณกธรรม หื้อบรรดาญาติโยมได้มีความคิดพิจารณาคติเตือนใจ๋ เถิงหลักแห่งก๋านสร้างกุศลคุณงามความดี ดังนั้นแล้วบรรดาญาติโยมอุบาสกอุบาสิกา ทายกทายิกาศรัทธานาบุญตังหลายทุกท่านทุกคนเน่อ ตี้ได้ฮับฟังรายก๋านธรรมะยามสาย คลื่นวิทยุ FM 104.50 ตี้กับอาตมาภาพก่ำลังจัดรายก๋านอยู่ในขณะนี้ ก็ขอเจริญพรญาติโยม ได้ตั้งอกตั้งใจ๋ฮับฟังธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้นักปราชญ์ราชเมธี ท่านได้กรไกด์เอาหลักธรรมเป๋นข้อคติเตือนใจ๋ เพื่อนำไปสู่ความสุข เพื่อไปนำความเจริญก้าวหน้ารุ่งเรืองแห่งชีวิตของเราท่านทั้งหลายเน่อ ดังนั้นก็ขอฝากญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ฮับฟัง ก่อนตี้จะฮับฟังนั้น อาตมาภาพก็เจริญพรเรียนเจิญทุกท่าน ได้ตั้งโสตประสาท ได้ตั้งใจ๋ไหว้พระพร้อมกั๋น โดยอาตมาภาพจะเป๋นผู้นำ ญาติโยมอยู่ตางบ้านก็ไหว้ก่อสา เจ้าภาพเจ้ากั๋นก็ไหว้ก่อสา หลังจากตี้เตสน์ธรรมจบก็จะได้สรุปหื้อฟัง สรุปหื้อฟังแล้วก็ฮับปอนเป๋นภาษาบาลี อุทิศบุญกุศลตวยเน่อ เตรียมน้ำหยาดหมายตาน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะมะสิกาโร พุทโธ อันว่าพระพุทธเจ้า ต๋นประเสริฐกว่าโลกตังสาม เตสิตัง ก็เตสนา ปัญจะเตวะตูตัง ยังเตวะตูตตังห้า จงถ่อมถ้าดาฟัง หื้อเป๋นสัจจังแน่แจ้ง หื้อกึ๊ดฮู้แห่งสงสาร ตุ๊กข์เขินวันก๋านกิ๋นก๋านอยู่ ตุ๊กข์ผู้กู้ญิงจาย อย่าอยู่ดอมดายปางเป่า หื้อกึ๊ดลืมเล่าตั๋วต๋น ยังเปื้อนปี้หน เฒ่าแก่ใจ๋ว่าแต๊ หากว่าหนุ่ม หากว่าหากคนมัว ผมอยู่ยังหัวขาวหงอกเขียวหล่อนออกไปหลาย เนื้อหนังก๋ายหดหู่ ถ้วนหน้ากู้ญิงจาย ควรดีคงควาย จ๋ำศีลกิ๋นตานเมตตาภาวนา ไปใจ๋ใจ๋ อย่าได้อยู่ดอมดาย หื้อล่ำเปิงเถิงตางต๋าย ใผบ่กฎหมายฮู้ได้ ตุ๊กข์สี่ประก๋านนี้ไซ้บ่ได้พลางจากต๋นแก่สัตว์คนผู้ใด แม้นว่าได้ไปเสวยสุขในเมืองฟ้าเป๋นพญาอินตา แหล่งล่าบนสวรรค์เป๋นเต๊าพญามหากษัตริย์ปกป้องเขตคาน บุญอนันต์อเนกก็บ่ป๊นเหตุสี่ประก๋าน เกิดจาติก๋านเกิดจากต๊องแม่ ชราเฒ่าแก่ตวยมา พยาธิโรคา เจ็บป่วยมรณะมอดม้วย จีวาตุ๊กข์สี่ข้อนี้นา บ่ว่าสัตว์และคนสุขตุ๊กข์จบอับจ๋น บ่ป๊นสักอย่าง สัตว์บินเตียวย่าง บ่อยู่ค้างยาวนาน มัจจุราชมาฮ้อต๋ายละตอด ต๋นตั๋วต๋ายและครอบครัว ค้างไว้ลูกเมียไห้อยู่อาวรณ์ สงสารนอนแตบอยู่ เกยสุขตุ๊กข์กู้กั๋นมา ต๋ามองค์พระสัตถา พระพุทธเจ้าได้เงื่อนเง้าเตสนาว่า อะหัมปิโข หิ จาราติธัมโม จาติอนาติโต หันตะรังหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสาติ อะหัมปิ โกมิหิ ชาราติธัมโม ชาราอนาติโต หันตะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสาติ อะหัมปิ พยาธิธัมโม พ ระญาติอนาติโต หันตะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มนัสสาติ อะหัมปิ โข หิ ทุกขะธัมโม ทุกขะอนาติโต หันตะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มนัสสาติ อะหัมปิ โข หิ มรณะธัมโม มรณะอนาติโต หันตะหัง กะโรมิ กาเยนะ วาจา มนัสสาติ อะหัมปิ แม่นว่าต๋นตั๋วกู้และต้านตังหลาย จาติธัมโม มีสภาวะอันเกิดมาแล้วเป๋นตุ๊กข์เมื่อยามน้อย เป๋นตุ๊กขะคอยเมื่อยามแดง แม่นมีมดแมงมาตอมไต่ ก็บ่จ้างไล่ขับหนี เป๋นตุ๊กขีบ่จ้างปาก เป๋นตุ๊กข์ยากบ่จ้างก๋าน เป๋นตุ๊กข์ผานบ่จ้างหากิ๋น เป๋นตุ๊กข์เมาเวรยามเมื่อป้อแม่ปัดพราก เป๋นตุ๊กข์ยากยามเมื่อเขาด่าเฆียนตี๋ เป๋นตุ๊กข์ยามเขาค่ำคร่าละวี ใจ๊ใจ๋อนาติโต ก็บ่หลีกป๊นไปได้ จาติธัมโม จาติอันเกิดมาเป๋นตุ๊กข์นั้นแหละนา อะหัมปิ แม่นแต๊จริงแล อะหัมปิ โข หิ แม่นตั๋วกูและต้าน ชราติธัมโม มีสภาวะอันเฒ่าแก่ ชราหน้าเหี่ยวหนังยานหยาบหน้า แล้วก็หน้าต๋าก็มัวฟางหมดมืด ลมก็จืดสั่นหลัง เมื่อนั่งสังสังหดหู่ ปากจะอู้ผู้บ่ดีฟัง มือถือยันไม้เต๊า ย่างก้มเก่าหลังก่องโคโย เป๋นตุ๊กข์โขเมื่อยามเฒ่า ลูกนั่งเต้าเจ๊จาย ตุ๊กข์ฮ้อนฮ้ายสายแสง เป๋นตุ๊กข์แต่งต๋ามธรรม อนาติโต ก็บ่มีใผล่วงป๊นไปได้ ชราติธัมโม มีสภาวะอันเกิดมาแล้ว ก็มาแก่เฒ่าค่ำชรา อะหัมปิ โข หิ แม่นเป๋นแต๊จริงแล แม่นว่าต๋นกูและต้าน พยาธิธัมโม มีสภาวะอันเกิดมาเป๋นพยาธิ อนาวุธิ มี 96 ประก๋าน คือเป๋นลมสามฝี มะอากขี้คากฮ้ายหลู่ เป๋นมะโหกขี้คากฮ้ายหลู่ เป๋นบ้าหมูและมองคอ เป๋นต๋าต้อและเอ็นหัวเมา เป๋นลมเสาขึ้นจักสาน ปื้นพักเผินไข้สั่นตังตั๋ว ปาปะโล พยาธิมีหลายหลากพ่อง เป๋นพยาธิฮ้ายราวี ก็บ่มีอันข้ามล่วงป๊นไปได้ พยาธิธัมโม มีสภาวะอันเกิดมาเป๋นพยาธินั้นแล อะหัมปิ โข โรหิ แม่นแต๊จริงแล อะหัมปิ แม่นว่าตั๋วกูและต้าน มรณะธัมโม มีสภาวะอันเกิดมาแล้วต๋าย สัตว์ตังหลายมวลมาก ต๋ามกรรมวิบากหากได้กระตำไว้ปายหลัง พ่องต๋ายด้วยโรคาพยาธิ พ่องต๋ายเปิ้นฆ่าปาดฟันแตง พ่องแอ่วแสวง หากิ๋นในป่า สัตว์ร้ายล่าคบต๋น พลางป้องเป๋นกังวล บ่เหียต๋ายกิ้งเกียกลงวัง ลางพ่องถูกจองจ๋ำขังคอกไว้ หนีบ่ได้ลัวต๋ายไปก็มีแล ลางพ่องต๋ายตี้หย่อมหญ้าริมตาง พ่องต๋ายอยู่ข้างสะหนอง จอมปลวกดินดอนนอนอยู่แอ่งแม้ง มีแฮ้งกะลงกิ๋นหญ้าหยาบ ต๋ามกรรมหากบาปหากได้กระตำมา อนาติโตก็มีภัยบ่ล่วงป๊นไปได้ มรณะธัมโม มีสภาวะเกิดมาแล้วก็ต๋ายนั่นแหละ อะหัมปิโขหิ แม้นต๋นกูและต้าน ตุ๊กโขธัมโม มีสภาวะอันเป๋นตุ๊กข์ยิ่ง ตุ๊กข์ร้อนยิ่งหลายอันนะ ตุ๊กข์ปอปันหลายอยาก มีต่างๆ นานา ก๋านว่าต๋ายกามวยมาก ลางเตื้อเกิดเป๋นสัตว์บาปจ๋ำกัด ตกต่ำไต้ไฟนรกไหม้อยู่เมินนาน พ่องตุ๊กข์ผ่าน เป๋นเปรตเพราะจิตเจตฮ้าย เมื่อดับขันธ์ตุ๊กข์มาตัน เมื่อเสี้ยงเขตจิตเจตนำเหอ ไปเกิดเป๋นเปรตเป๋นผี ตุ๊กขเวทนา ตุ๊กข์ยากเพราะกรรมวิบากแต่งตวยต๋าม บางพ่องบุญกรรมงามนำไปเกิดสุขล้ำเลิศหรือจา เป๋นเตวบุตรเตวดา ต๋นวิเศษเพราะบุญกรรม เหตุตี้ได้กระตำมา อายุสังขาก็มามากกว้าง บ่มีตี้อ้างแห่งตุ๊กขา อะหัมปิโขหิ แม้นแต๊จริงแล ตัสมา เหตุดังอั้น แม้นต๋นกูและต้านกัลยาณัง ก็ควรกระตำกรรมอันนี้มีงาม คือหื้อตาน รักษาศีล เมตตาภาวนาไปใจ๊ใจ๋ กาเยนะ ด้วยก๋าย วาจายะ ด้วยปาก มนัสสา ด้วยใจ๋ กัญญาติกา ต๋ายไป ก็บ่ควรฮ้องไห้หา บ่ควรเจตนาตุ๊กข์อืดอ่อน ด้วยตางต๋าย บ่ควรเสียดายคาบเน่า บ่ควรโศกเศร้า โดยมัจจุราชวำวาย ฮ้องไห้หาผีต๋าย บ่เป๋นบุญสักขาน เต้าจักเป๋นบาปแก่ผู้ฮ้องไห้หา เพราะเหตุนั้นนา หื้อเฮาร่ำเปิงมาใจ๊ใจ๋ เต๋มว่าเฮาฮ้องไห้ มันก็บ่กลับคืนมา มนุสสาโลกา ฝูงคนในรัฏฐาโลกฮ้อง บางพ่องเกิดมาต๊องแม่ได้วันเดียว บ่ตันได้เตียวแอ่วยาง ก็มาเสร็จมั่งก้าง ดังมัจจุราชเอาไป บางพ่องก๋ำลังเจริญวัยได้ 2-3 ขวบ มัจจุราชก็มาจวบเข้าไป บ่จ้างเยียะจะใด หลบหลีกลี้บ่จ้าง เต้นฝึกหาเฟ้นเสียมัน ลางพ่องอายุได้ 5-6 ปี๋ ขวบเข้ายังบ่ตันเฒ่าแก่หัวขาว ลางพ่องต๋าย เป๋นสาวเป๋นบ่าว มอกด่านดาวดีงาม มัจจุราชต๋ามขับกว่า เตี้ยงจักได้ไปสู่ป่าจ๊าดอยดง ลางพ่องเป๋นสะโลม ตุ๊เจ้าเฝ้าอยู่ในอาวาส ก็บ่ป๊นขาดตางต๋าย เต๋มว่ามีเข้าของหลาย เงินเครื่องง้า ตังจ๊างม้า หมูงัวควาย เอามายกยื่นยอถวาย ยังมัจจุราชราชธรรม ตั๋วก้าว่าขอแลกเอาจีวิตตั๋วข้า ไว้แถมสักวัน มันก็บ่หันแต๊ แก่เงินคำและเครื่องยอง ผู้คนในโลกฮ้อง พร้อมหมู่ญิงจาย เตี้ยงจักได้ต๋ายเหมือนกั๋นเป๋นแน่ใน เว้นแว่สักคน เถิงจะว่าเป๋นเจ้าแก่ลิพลและไพร่ฟ้า มีตังจ๊างม้าอยู่เนืองนอง มีรถถมถองแก่นแก้ว เหาะเหินแล่นเดินตาง มีบริวารสงเสพ เป๋นเจ้าประเทศหัวเมือง บ่ได้ย่างเตียวดินเปียงสักเตื้อ มัจจุราชมันก็บ่เอื้อเฟื้อ เล็งหันต๋ายเหมือนกั๋นจุ๊ผู้ บ่ว่าต้องสู้มารเงี้ยว กู่ลัวคนร้อยเอ็ด ภาษานานาโลกฮ้อง ได้ตุ๊กข์โศกต้องเหมือนกั๋นจุ๊คนคน กายกตาแม่นตนกูก็จักต๋ายบ่จา จักต๋ายอ้อยหน้าสู่มัจจุราชธรรม เต้าเฮาเป๋นกรรมฐาน ภาวนาไปจะใจ๋หื้อป๊นจากได้ของเขตสงสาร ต๋ามพระผู้บานสอนสั่ง เหมือนน้ำไหลหลั่งรินคำเตวตูตตัง หื้อปากั๋นจ๋ำจื้อไว้ หื้อจ๋ำเริญไว้จุวันคืน อย่าหลับอยู่บ่ดาย ปางเป่าหื้อหมั่นกึ๊ดเล่า สอนใจ๋ตางดีตางไป สอนบอกหื้อแจ้งนอก และในใจ๋ เมื่อจีวิตยังเป๋นไป และยังอยู่หื้อสอนต๋นสอนใจ๋กู้กับตั๋ว อย่านับใค่หัว ตั๋วเฮายังหนุ่ม ผิวหน้าจุ่มมีวัน มัจจุราชมาตันยามหนุ่ม บาปเข้าสู่ซุ่ม ยามต๋ายบ่มีตี้สบายสักข้อ เพราะวิบากปอ จักลากนำไป อย่านึกใจ๋ว่าตั๋วยังหนุ่ม รอหื้อแก่เฒ่าแก่ก้อยกระทำบุญ หลอนความต๋ายมาสูญเมื่ออื่น เถิงอายุหนุ่มนั้นก็จักมรณา บ่มีอันใดจักเอามาจ้วยได้ มีแต่บุญและบาปตี้ได้กระทำไว้ หากตวยต๋ามเหมือนเงาเตียมตน ติดอยู่เสวยสุขกู้ต๋ามกรรมสงสาร โอยหนอ มัจจุราชนี่หนอ มันบ่ป๊นใผสักผู้ บ่เว้นกู้ญิงจาย อะหัมปิโข หิ วิปปโยโค ตุกโข ปิเยหิ ปางพ่องกั๋นจักกั๋นจังกั๋นแล้ว ก็ป้อยว่าได้หันหน้ากั๋น จักผากกั๋นไปแล้วไหน ก็บ่ได้จ๋ำเป๋นได้อยู่ฮ่วมกั๋น เพราะเหตุแห่งกรรมเวร เป๋นตุ๊กข์เข็ญบ่ใจ้น้อย เป๋นตุ๊กขะค้อยแห่งเวลา ปิเยหิ สัมปโยโค ตุกโข ตุ๊กข์ผ่อฮักกั๋นแล้ว ป้อยบ่ได้ใก้กั๋น ได้อยู่ไก๋กั๋น ตางแดนตางเขตห้อง ไก๋ประเทศต้อง ต่างเตียวข้ามดงเขียวป่าคาป่าไฮ่ ข้ามป่าไม้ใหญ่หนไก๋แสนตี้ อะไหล่ก็บ่ได้เถิง มีแต่ใจ๋กึ๊ดเติงหากั๋น เต้าอั้นกั๋นเจ็บเป๋นต๋ายป่วยนาน ก็บ่ได้ไปดู ฝูงสูจะนั่งหลังพ่องอ้าง กระตำบุญก็บ่ได้กระตำแต๊ มัจจุราชมาข่มแป๊ คันต๋ายบุญก็ลวดสูญหาย เหมือนลมปากต๋ายแล้วหากกิ๋นแหง บาปกรรมแฝงติดต่อ ตกนรกก็ตกนรกก่อกรรม เป๋นตุ๊กขังหนีบ่ได้ ฮ้องฮ่ำไห้ตุ๊กขเวทนา สัพเพ จะนา พหุจะนา จงปากั๋นฟังหื้อดี หื้อฮู้ตี้นักเบา อย่านึกว่าตั๋วเฮายังหนุ่ม ต๋ามัวซุ่มเถิงวัน อายุขันหังก็แก่ ปี๋เดือนพัดแผ่เถิงวัน ไล่ตวยตันหื้อเฒ่าแก่ บ่เว้นแว่สักคน ฝูงปุถุชน ตุ๊กหมู่ตุ๊กผู้ ญิงจายควรขงขวาย ฮักษาศีลเมตต๋าภาวนาไปใจ๋ใจ๋ อย่าประมาทตางบุญ หื้อได้บุญกรรมอันนามันอันได้ อย่าขาดอย่าประมาทตางบุญกรรม หมั่นกระตำไปเตื้อเล็กเตื้อน้อย หื้อจิตจ่องห้อยตางบุญ เต๋มว่าหื้อตานน้อย ด้วยบุพเจตนา บุญจนะเจตนา ปะละปะเจตนา ด้วยศรัทธาจิตเจต ก็เป๋นเหตุหื้อได้บุญหลาย เหมือนไฟน้อยเผาป่า ก็จักลุกทั่วลามลาย ยามตั๋วต๋ายบาปบ่หายต๋ามตวย เหมือนคดขี้ขวยมาปอ อย่าก่อกับน้อยเดียว จักลุกเป๋นเปียว ดะดั่งฮ้อนพระพังไปโลน มันตาโน้นติดต่อ หม้อนรกบ่หันบ่ไกล เสวยสุขได้จามใจ๋ สัสดีเตี้ยงเตา ฮอดเข้าสู่นิพพานเป๋นตี้แล้ว หื้อเวียงแก้วเกษมใส นิพพานัง ปะระมัง สุขัง สุขจิรังเตี้ยงเตา บ่ฮู้แก่เฒ่าเจ็บต๋าย สุขสบายจาตินี้จาติหน้า บ่ขอหื้อป้อแม่ ปี้น้องศรัทธาตั้วนา พร้อมด้วยญาติกาสาโลหิต มิตรแก้วสหายมากปวงล่วงหลาย ญิงจายหนุ่มเฒ่า มีเจ้าภาพเกล้า หมายมีร้อยตำรวจเอกวิชัย นางไถ่จื้อผู้เพ็ง จักขออุทิศตานไปหายังป้อบุญชูแม่อวนผู้เพ็ง นายจิงเหมยแซ่เสิน อันจุติต๋ายไปสู่ปรโลกไปนา แม้นว่าดวงวิญญาณวุ่นวะวุ่นวายอยู่ตางใด อยู่ไก๋และอยู่ไกล ขอหื้อได้มาฮับโมทนา แม้นบ่ได้มาก็ขอเตวบุตรเตวดา จงนำเอาส่วนบุญกุศลไปฮอดไปเถิงยังผู้ล่วงลับดับขันธ์ หื้อได้ฮับอนุโมทนา เจริญ เจริญ ไปด้วยสัมปันติทิพย์ 10 ประก๋านดั่งบรรหาร กล่าวมานี้แลนา ยังเตวทูตตังห้า ก็มีด้วยประก๋านดั่งกล่าวมานี้แลนา นิทธิตัง ขิญญา อันกล่าวยังธรรมเตวทูต ก็บังคมสมเร็จเสด็จ ศรัทธาอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญตังหลาย ทุกท่านทุกคน ได้น้อมฮับสดับตับฟังก๋านแสดงพระธรรมเตสนา ธรรมปื๊นเมืองจื้อว่าเตวทูตตังห้า อาตมาภาพได้เตสน์เตสนาธรรมจบลงไปเป๋นตี้เรียบร้อย ซึ่งในวาระโอกาสครั้งนี้บรรดาญาติโยมอุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญ ท่านเจ้าภาพ ได้ตั้งอกตั้งใจ๋เพื่อจะน้อมบุญญาราศีนี้ ฟังพระธรรมเตสนา ในคลื่นวิทยุ FM 104.50 วัดฝายหิน อาตมาภาพก็ได้เตสน์เตสนาธรรมจบลงไป เป๋นตี้แล้วตี้ยัง ธรรมแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้อาตมาเตสน์นั้น อาทิกัลยาณัง ธรรมไพเราะในเบื้องต้น มัชเชกัลยาณัง ธรรมไพเราะในท่ามกลาง ปริโยสานกัลยาณัง มีความไพเราะในตี้สุด พระธรรมได้จบลงไปเป๋นตี้แล้ว สรุปใจ๋ความ